칼로리 폭발 복부 운동 가보자고. 마운틴 클라이머 푸시업 자세에서 무릎을 가슴까지 번갈아 가면서 당겨줘. 난이도가 쉽다면 무릎을 X자로 교차해서 당겨줘. 30초씩 5세트 진행할 거고 휴식 시간은 20초로 제한해줘. 베어 플랭크 손목은 어깨 아래, 무릎은 골반 아래에 위치시키고 무릎을 5cm 이상 들어줘. 난이도가 쉽다면 폼롤러 위에서 진행해줘. 30초씩 5세트 진행하고 휴식 시간은 20초로 제한해줘. 할로우 홀드 어깨를 바닥에서 떼고 다리를 높이 들어줘. 1분씩 3세트. 휴식은 20초만. 마이너스 20kg 목표.